తాజా 30 హీరోయిన్ భావన కిడ్నాప్ కావడం, లైంగిక దాడికి గురి కావడం దేశవ్యాప్తంగా పెను సంచలనాన్ని రేకెత్తించింది. ఢిల్లీలో నిర్భయ సంఘటన జరిగినప్పుడు సమాజంలో ఎంత ఆగ్రహం వ్యక్తమైందో ఇప్పుడు భావన విషయంలో కూడా అలాగే జరిగింది. ఒక ప్రముఖ హీరోయిన్ కు భద్రత కల్పించలేని స్థితిలో మన సమాజం ఉండటం ఆలోచన ఉన్న వారందరినీ కలిచివేసింది. భావన ఈ విషయంలో చాలా ధైర్యంగా వ్యవహరించింది. సాధారణంగా లైంగిక దాడి జరిగిన సమయంలో ప్రముఖులు ఆ విషయాన్ని బయటకు చెప్పడానికి ఇష్టపడరు. పరువు పోతుందేమోనని భయపడుతూ ఉంటారు. కానీ భావన మాత్రం ధైర్యంగా పోలీస్ కంప్లైంట్ ఇచ్చింది. ఆమె గనుక కంప్లైంట్ ఇవ్వకపోయి ఉంటే ఈ విషయం ఎవరికీ తెలిసేది కాదు. ప్రస్తుతం ఈ కేసులో పలువురు నిందితులను అరెస్టు చేశారు. కీలక నిందితుడైన సునీల్ కుమార్ కోసం గాలిస్తున్నారు. ఈ నేపథ్యంలో భావన ఫేస్బుక్ లో తన అభిప్రాయాలను రాసింది. జీవితంలో నేను చాలాసార్లు దెబ్బతిన్నాను. ఏవైతే వద్దనుకున్నానో అలాంటి అంశాలే నాకు ఎదురయ్యేలా జీవితం చేసింది. బాధపడేలా చేసింది, ఓడిపోయేలా చేసింది. అయినా సరే కింద పడిన ప్రతిసారి లేస్తూనే ఉన్నాను. ముందు కూడా లేస్తూనే ఉంటాను అని చెప్పింది. భావన కామెంట్ను చాలా మంది షేర్ చేస్తున్నారు.